మనలో చాలామంది తరచూ నాగింగ్ కాఫ్తో బాధపడడం, వాళ్ళకి తోచిన మెడిసిన్స్ వేసుకోవడం గమనిస్తుంటాం. ఇంకా వయసు పైబడే కొద్దీ దగ్గు అనేది కామన్ అని అనుకుంటూ ఉంటారు. అసలు దగ్గును ఎప్పుడు సీరియస్గా పరిగణించాలి? మానని దగ్గుని ఒక తీవ్రమైన లక్షణంగానే భావించాల్సి ఉంటుందా? ఇది అసలు ఎంతవరకు కామన్? ఎవరికి తోచినట్టుగా వాళ్ళు మెడిసిన్స్ వాడుతుంటారు, సిరప్స్ వాడుతుంటారు, వాటి పర్యవసనాలు ఎలా ఉంటూ ఉంటాయి? కాఫ్ని సీరియస్గా పరిగణించాలంటే ఏ ఏ సమస్యలు ఉంటూ ఉంటాయి, రూల్ అవుట్ చేసుకోవాల్సి ఉంటుంది? టీబీ అయితే ఆ లక్షణాలు ఎలా ఉంటాయి? మానని దగ్గుకి కారణాలు, చికిత్సా విధానాలు వివరాలు అందించడానికి జూబ్లీ హిల్స్ అపోలో హాస్పిటల్స్ సీనియర్ పల్మనాలజిస్ట్ అండ్ రెస్పిరేటరీ మెడిసిన్ స్పెషలిస్ట్ డాక్టర్ విజయ్ కుమార్ చెన్నంశెట్టి మనతో ఉన్నారు. ఆయన అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్తే అండి, వెల్కమ్ టు ది షో. నమస్తే అండి. చాలామందిని చూస్తుంటామండి, మాట్లాడుతూ గొంతు సవరించుకుంటూనే ఉంటారు, నాగింగ్ చిన్నగా దగ్గుతూనే ఉంటారు. అదొక సమస్య అంటారా? ఇది చాలామందికి మీరు చెప్పినట్లుగా ఆ దగ్గు అనేది ఉంటుంది. బట్ చాలామంది దీన్ని పట్టించుకోరు. ఏముందిలే అని అనుకుంటే లాగిచ్చేస్తారు, సంవత్సరాల తరబడి లాగిస్తారు. బట్ ఇటువంటి వాళ్ళందరూ కూడా చాలా జాగ్రత్తగా ఎవాల్యుయేట్ చేసుకోవాలి. ఇటువంటి వాళ్ళల్లో ఎయిదర్ అస్తమా కానీ, అలర్జీస్ కానీ, లంగ్ ఫంక్షన్ వేరే కారణాల వల్ల అయినా తక్కువ ఉండడం కానీ, అసిడిటీ కానీ, స్లీప్ యాప్నియా కానీ, ఇటువంటి మల్టిపుల్ కాసెస్ దీనికి కారణమై ఉంటుంది. సో జాగ్రత్తగా ఎవాల్యుయేట్ చేసుకుంటే దాన్ని కరెక్ట్గా మనం ఐడెంటిఫై చేయడంతో దాన్ని మనం రెక్టిఫై చేసుకోవచ్చండి. అంటే ఒక్కొక్కసారి ఎసిడిటీ, పొట్టకు సంబంధించిన సమస్యలు కూడా దగ్గులాగా ప్రజెంట్ అవుతాయి. ఆల్మోస్ట్ మనకు మన డేటా చూసినట్లయితే అండి, ఇప్పుడు ఒక 100 మంది మనకు దీర్ఘకాలికమైన దగ్గు కానీ, లేకపోతే ఒకసారి దగ్గు వచ్చినప్పుడు అది ఒక పత్తాను పోదనమాట. అంటే 4-5 డేస్ దగ్గు ఉండడం చాలా కామన్. అలా కాకుండా అది ఒకసారి దగ్గు వచ్చిన తర్వాత, లేకపోతే జ్వరం వచ్చిన తర్వాత మళ్ళీ దగ్గు మాత్రం ఏంటంటే వారాల తరబడి, నెలల తరబడి అలానే ఉండిపోతూ ఉంటుంది. ఇటువంటి వాళ్ళలో మనం గమనించినట్లయితే ఫస్ట్ ఇంపార్టెంట్ కాజ్ ఒక పల్మనాలజిస్ట్కి ఏంటంటే సైనస్ రిలేటెడ్ ప్రాబ్లం ఉండే అవకాశం ఉంటుంది. సెకండ్, అండర్లయింగ్ ఆస్తమా ఉండే అవకాశం ఉంటుంది. థర్డ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే మనకు యాసిడ్ రిఫ్లక్స్ అని అంటారు అది. అండ్ ఫోర్త్ అండ్ వెరీ వెరీ ఇంపార్టెంట్ కాజ్ ఏంటంటే స్లీప్ యాప్నియా సిండ్రోమ్, అంటే గురక. సో ఈ 4ని మాత్రం ఖచ్చితంగా మనం ఎవాల్యుయేట్ చేసుకోవాలి. ఈ 4లో ఏదని మనం ఐడెంటిఫై అయిందంటే దాన్ని ట్రీట్ చేస్తే టక్కని, అంటే చాలామంది పేషెంట్స్ నాకు కాంప్లిమెంట్ ఇస్తుంటారనమాట, మీరు కాఫ్ మాంత్రికుడు అండి అని అంటారనమాట. అంటే వచ్చిన తర్వాత నేను వాళ్ళకి ఒక 15 మినిట్స్ ఇంటర్వ్యూ అయిన తర్వాత ఈరోజు మీరు పడుకొని మంచిగా నిద్రపోతారండి అని భరోసా ఇవ్వడం జరుగుతూ ఉంటుంది. ఆ భరోసా ఎందుకు ఇస్తామంటే నాకు డయాగ్నోస్ అర్థమైపోతుంది. ఎప్పుడైతే డయాగ్నోస్ అర్థమవుతుందో దాన్ని ట్రీట్ చేయడం చాలా ఈజీ. రూట్ కాజ్ ఫస్ట్ ఫైండ్ అవుట్ చేయడానికి, రూట్ కాజ్ ఐడెంటిఫై చేయకుండా ఎంతకాలం మనం ఆ ఇన్హేలర్లు పెట్టడము, లేకపోతే ఇంకేమైనా మందులు పెట్టడం అనేది పెద్ద ఉపయోగం ఉండదు. ఖచ్చితంగా రూట్ కాజ్ పట్టుకోండి, మీ యొక్క కాఫ్ ఖచ్చితంగా మీకు దూరం అవుతుంది. అంటే ఎయిర్ పొల్యూషన్ కూడా నవేడేస్ చాలా ఎక్కువగా చూస్తున్నాం కదండి. ఎయిర్ పొల్యూషన్ రోల్ ఎలా ఉంటుందంటారు? అంటే ఎంతసేపు చూసినట్లయితే అండి, మనకు ఢిల్లీలో, నార్త్ ఇండియాలో, లేకపోతే హైదరాబాద్లో వింటర్స్లో ఎయిర్ క్వాలిటీ ఇండెక్స్ చాలా బ్యాడ్ ఉందని అంటారు. కానీ మీరు బయట వేలు చూపిస్తున్నప్పుడు మీ మిగతా 3 వేళ్ళు మన వైపు చూపిస్తున్నారనేసి మీరు మర్చిపోవద్దండి. ఎందుకంటే మీ ఇంట్లో ఎయిర్ క్వాలిటీ బాగుందా? ఎయిర్ క్వాలిటీ ఖచ్చితంగా బాగున్నట్లయితే మీ యొక్క లంగ్స్ చాలా హెల్తీగా ఉంటాయి. కానీ జనరల్గా పీపుల్ ఏం చేస్తుంటారంటే ఇంట్లో మస్కిటో కాయిల్స్ పెట్టడం, లేకపోతే సాంబ్రాన్ ఒత్తులు పెట్టి విపరీతమైన పూజలు చేయడం, హోమాలు చేయడం, ఇటువంటి వాటి వల్ల మీ యొక్క కార్పెట్స్ సరిగా క్లీన్ చేయకపోవడం వల్ల మీ యొక్క ఇండోర్ ఎయిర్ క్వాలిటీ చాలా దారుణంగా తయారై ఉంటుంది. దానివల్ల కూడా తరచూ కూడా మీకు ఫంగస్ వల్ల కానీ, లేకపోతే అలర్జీస్ వల్ల కానీ మీరు ఇబ్బంది పడే అవకాశం ఉంటుంది. కాబట్టి ఎస్, అవుట్డోర్ ఎయిర్ క్వాలిటీ మీ చేతుల్లో లేదు, మీరు మార్చలేరు. కానీ ఇండోర్ ఎయిర్ క్వాలిటీ ఖచ్చితంగా మీ యొక్క ఇంట్లో ఉన్న హైజీన్ మీరు ఖచ్చితంగా కాపాడుకోగలరని గుర్తుంచుకోండి. నవేడేస్ మల్టీ స్టోరేడ్ బిల్డింగ్స్ ఎక్కువైనాయి. బేస్మెంట్ 1 నుంచి 4-5 దాకా కూడా కామన్గా చూస్తున్నాం. అయితే ఆ కార్ తీసినంతసేపు ఆల్మోస్ట్ ఆ ఎయిర్ క్వాలిటీ అనేది 400 దాకా కూడా చూపించడం గమనిస్తుంటామండి, కొంచెం బయటకు వచ్చేదాకా. ఆ ఎఫెక్ట్ ఎలా ఉంటుంది అంటారు? వాట్ ఎవర్ ఇట్ ఈస్ అండి, ఎయిర్ క్వాలిటీ ఇండెక్స్ అనేది మనం మాట్లాడుకున్నట్లయితే మనకు వాట్ ఈస్ ఇంటర్నేషనల్ రికమెండేషన్స్ అంటే రఫ్లీ అరౌండ్ 50 ఈజ్ గుడ్ ఫర్ లంగ్స్ అనమాట.
సో అయినప్పటికీ కూడా ఇండియన్ స్టాండర్డ్స్, ఇండియన్ టూ మచ్ ఆఫ్ పాపులేషన్, టూ మచ్ ఆఫ్ పొల్యూషన్, 100 కూడా యాక్సెప్ట్ చేయొచ్చు. కానీ ఎప్పుడైతే 100 మించి ఏది ఉంటుందో అది ambient ఎయిర్లో ఉందా లేకపోతే మనకు బేస్మెంట్లో ఉందా ఇమ్మెటీరియల్. సో ఒక్క ఉదాహరణ చెప్తాను నేను. రఫ్లీ అరౌండ్ 400 ఎయిర్ క్వాలిటీ ఉన్న చోట మనం ఒకరోజు జీవించినట్లయితే ఆ సిటీలో దట్ ఈక్వల్స్ టు రఫ్లీ అరౌండ్ 2 packs ఆఫ్ సిగరెట్ తాగినట్లు అనమాట. సో ఏ పాపం లేకుండా మనం 20 సిగరెట్స్ తాగినట్లు అనమాట. సో కాబట్టి మనం అది 5 minutes ఎక్స్పోజ్ అవుతామా 10 minutes ఎక్స్పోజ్ అవుతామా పక్కన పెడితే, ఎస్ ఎక్స్పోజ్ అవడం మంచిది కాదు, 2 ఎక్కువ టైము ఎక్స్పోజ్ అవడం అంతకన్నా మంచిది కాదని గుర్తుంచుకోవాలి. ఇలాంటి పరిస్థితులు ఉన్నప్పుడు ఇంట్లో ఎయిర్ ప్యూరిఫైయర్స్ కార్లలో అలా వాడడం అవసరం అంటారా? మీరు ఎప్పుడైనా రికమెండ్ చేస్తుంటారా? ఖచ్చితంగా చెప్పాలంటే నా యొక్క క్యాబిన్లో నేను 2 ఎయిర్ ప్యూరిఫైయర్స్ వాడతాను. అంటే 2 డిఫరెంట్ మెకానిజమ్స్ అనమాట అది. సో ఎయిర్ ప్యూరిఫైయర్స్ అనేది ఖచ్చితంగా వాడితే మంచిది. ఎవరికి ఎక్కడైతే ambient ఎయిర్ పొల్యూషన్ ఎక్కువ ఉందో, ఎక్కడైతే మనకు ఇండోర్ ఎయిర్ పొల్యూషన్ ఎక్కువ ఉందో అటువంటి చోట్ల వాడడం వల్ల మంచిది. అగైన్ లంగ్ పేషెంట్స్ అంటే COPD కానీ, ILD కానీ, క్రానిక్ ఆస్తమా కానీ, క్రానిక్ బ్రాంకియక్టైసిస్ కానీ ఇటువంటి వాళ్ళు ఉన్నప్పుడు వాళ్ళ ఇళ్లలో ఎయిర్ ప్యూరిఫైయర్స్ వాడడం చాలా చాలా ఇంపార్టెంట్. పర్టికులర్లీ వాళ్ళు లివింగ్ స్పేస్లో వాళ్ళు ఎక్కడైతే ఎక్కువ టైం స్పెండ్ చేస్తారో అటువంటి చోట వాడడం ఇంపార్టెంట్. దానివల్ల మనకేమవుతుందంటే కొంచెానికి కొంచెం ఎగ్జాజర్బేషన్స్ అంటారు. అంటే ఏదైతే హార్ట్ అటాక్ అని ఉంటుందో అలాగా లంగ్ అటాక్ అని ఒక పదం ఉంటుంది. అంటే ఆస్తమా సడన్గా ఎక్కువ అవడం, COPD ఎగ్జాజర్బేట్ అవడాన్ని లంగ్ అటాక్స్ అంటారు. ఈ లంగ్ అటాక్స్ మనం ఎందుకు అర్థం చేసుకోవాలంటే, ఒక్కసారి ఏదైనా COPD పేషెంట్కి లంగ్ ఫంక్షన్ ఇంత ఉంటుంది. అది ఒక్కసారి లంగ్ అటాక్ వచ్చిన తర్వాత మనం మందులు పెట్టి ట్రీట్ చేసినా కానీ మళ్ళీ నార్మల్ రాదు. సో మళ్ళీ కొద్దిగా తగ్గుతుంది. అంటే అది 5% తగ్గినా కానీ ఒక పర్మనెంట్ లాస్ అవుతుంది లంగ్ ఫంక్షన్. సో ఈ లంగ్ అటాక్స్ని మనం తగ్గించాలంటే మనం పీల్చే గాలి చాలా క్లియర్గా ఉంటే మంచిది. AQI పర్టికులర్గా 50 కన్నా తక్కువ ఉంటే చాలా చాలా మంచిది. ఇంట్లో కొంచెం వయసు పైబడిన వాళ్ళు ఉంటే, లేకపోతే వయసు పైబడిన వాళ్ళకి నాగింగ్ కాఫ్ చాలా కామనే అనుకుంటారండి. అది ఎంతవరకు కరెక్ట్? ఇది వన్ ఆఫ్ ద ఇంపార్టెంట్ థింగ్ అండి. మీరు చాలా వ్యాలిడ్ పాయింట్ డిస్కస్ చేస్తున్నారు. ఒక 65-70 అయిపోయిన తర్వాత దగ్గు వస్తున్నది అని అంటే ఇంట్లో వాళ్ళందరూ నెగ్లెక్ట్ చేస్తారు, పేషెంట్ కూడా నెగ్లెక్ట్ చేస్తారు. ఏముంది, నాకు ఏజ్ అవుతుంది, దగ్గు వస్తుంది. కానీ ఈ ఏజ్ అయిన వాళ్ళలో దగ్గు క్రానిక్గా అంటే 2 నెలల కన్నా ఎక్కువ ఉన్నట్లయితే దయచేసి అశ్రద్ధ చేయొద్దండి. ఎందుకంటే ఏదో చిన్న కాఫ్ సిరప్ తాగేసి తగ్గించుకోవడం కాదు. ఆ అండర్లయింగ్ లంగ్లో ఒక్కొక్కసారి ఇంటర్స్టిషియల్ లంగ్ డిజీజ్ ILD అంటారు. పర్టికులర్గా ఇడియోపతిక్ పల్మరీ ఫైబ్రోసిస్ అని ఉంటుంది. ఇదేంటంటే ఈ ఎంటిటీ లంగ్ క్యాన్సర్ రావడానికన్నా ఇది దారుణమైన జబ్బు. అటువంటి ILD అనమాట. 2 ఏ కిడ్నీ ఫెయిల్యూరో హార్ట్ ఫెయిల్యూర్లో వెనకాల నడుస్తూ ఉంటుంది వీళ్ళకి. అటువంటి వాళ్ళకు కూడా దీర్ఘకాలికమైన దగ్గు వచ్చే అవకాశం ఉంటుంది. 3 వాళ్ళు ఎప్పుడన్నా జీవితంలో ఒక 5 years 10 years పాటు స్మోక్ చేసినట్లయితే వాళ్ళకి అది లంగ్ క్యాన్సర్కి సూచన అయ్యుండొచ్చు. సో కాబట్టి ఇటువంటి మేజర్ ప్రాబ్లమ్స్ మనం మిస్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి ఎవరికైతే 2 months కన్నా ఎక్కువ దీర్ఘకాలికంగా అది ఇంకొక మిత్ ఏంటంటే నాకు వస్తున్నది పొడి దగ్గే అనేసి వదిలేస్తారు. అలా కాదు. ఇటువంటి వాటి అన్నిటికి కూడా కారణాలు ఉంటాయి. దీర్ఘకాలిక కారణాలు, సీరియస్ కారణాలు లైక్ హార్ట్ ఫెయిల్యూర్, కిడ్నీ ఫెయిల్యూర్ అండ్ దెన్ ఇంటర్స్టిషియల్ లంగ్ డిసీజ్, లంగ్ క్యాన్సర్లు అయ్యే అవకాశం ఉంటుంది. కాబట్టి ఖచ్చితంగా మీ పల్మనాలజిస్ట్ని కలిసి ఇది ఎందువల్ల వస్తుందనేది రూట్ కాజ్ అర్థం చేసుకొని దాన్ని ట్రీట్ చేసుకోండి, మీ దగ్గు నయం అవుతుంది. చాలా కామన్గా ఓవర్ ది కౌంటర్ మెడిసిన్స్ వాడే వాటిలో దగ్గు ఒకటండి. వాళ్ళంతట వాళ్ళే పొడి దగ్గ లేకపోతే బాగా వెట్ కాఫా స్ఫూటం అది వస్తుందా గమనించుకొని వెళ్ళి అడుగుతుంటారు, మెడికల్ షాప్లో ఇచ్చేస్తుంటారు. అసలు ఇదేంటి, దీని గురించి మీరు ఏమంటారు? అంటే ఈ ఓవర్ ద కౌంటర్ ప్రిస్క్రిప్షన్స్ ఇండియాలోనే ఎక్కువ అని అనుకుంటాం కదా, కాదు. ఈవెన్ అమెరికాలో కూడా డేక్విల్, నైక్విల్ అనే సిరప్స్ ఏమవుతాయంటే ఓవర్ ద కౌంటర్ దొరుకుతాయి. అంటే ఇప్పుడు ఫార్మసిస్ట్కి ఏముందండి, వాళ్ళ బిజినెస్ కావాలని వాళ్ళు ఇచ్చేస్తారు. ఫార్మసీ అవుట్లెట్స్ కూడా
కాకపోతే మనం మన యొక్క హెల్త్ మన చేతుల్లో ఉంచుకోవాలి కాబట్టి, మన రెస్పాన్సిబిలిటీ కాబట్టి, ఒక వారం 10 రోజుల కన్నా ఎక్కువ పర్సిస్ట్ అవుతున్నది అని అంటే మాత్రం నెగ్లెక్ట్ చేయడం వల్ల రేపు పొద్దున ఫార్మసీ అవుట్లెట్స్ని మనం తిట్టుకొని ఏం లాభం ఉండదు. ఖచ్చితంగా మన యొక్క ఆరోగ్యం మన చేతుల్లో తీసుకొని రేదర్ దాన్ గోయింగ్ ఫర్ ఓవర్ ద కౌంటర్ ప్రిస్క్రిప్షన్స్, ఓవర్ ద కౌంటర్ యాంటీబయాటిక్స్ అండ్ కాఫ్ సిరప్స్, సో మీ జాగ్రత్తలు కరెక్ట్గా తీసుకొని కరెక్ట్ డయాగ్నోస్ చేసుకొని ట్రీట్ చేసుకోవడం ఇంపార్టెంట్. అలానే మీరు గమనించుంటారు, ఓవర్ ద కౌంటర్ పక్కన పెడితే పీడియాట్రిషియన్స్ రాసిన ప్రిస్క్రిప్షన్ మధ్యప్రదేశ్లో కిడ్నీ ఫెయిల్యూర్ దారితీసి చాలామంది పిల్లలు కూడా ఒక 2 months బ్యాక్ చనిపోవడం జరిగింది. సో కోల్డ్ డ్రిఫ్, అది డైఇథిలిన్ గ్లైకాల్ అనేది కంటామినేట్ అవ్వడం వల్ల జరిగిందనమాట. సో కాబట్టి కాఫ్ సిరప్ బాటిల్స్ మీద ఎక్కువ నమ్మకం తీసేసి మీ యొక్క డాక్టర్ని కలిసి ఫస్ట్ మీరు అడగాల్సింది, ఈ దీర్ఘకాలికమైన దగ్గు నాకు ఎందుకు వస్తుంది, ఆ డయాగ్నోస్ కనుక్కోండి. డయాగ్నోస్తో కానీ మ్యాచ్ అయిందంటే డయాగ్నోస్ని ట్రీట్ చేస్తే మీరు మీ కాఫ్ మీకు దూరం అవుతుంది. ఇంకోటి చాలామంది ప్రాక్టీస్ అంటే మీ ప్రాక్టీస్లో కూడా చూస్తూ ఉంటారు, కాఫ్ ఎక్కువగా వస్తుందంటే, నిద్ర పట్టట్లేదంటే ఈ కోల్డ్ సిరప్ వేసుకుంటే బాగా నిద్రపోవచ్చులే అని ఈ కాఫ్ సిరప్ ఇవి వాడేస్తుంటారండి. కాఫ్ సిరప్ పిల్లలకు కూడా వాడడం మనం గమనిస్తుంటాం, బాగా అల్లరి చేస్తున్నప్పుడు, నిద్రపోనప్పుడు. అసలు ఏంటి దీని గురించి మీరు ఎలాంటి కాన్సిక్వెన్సెస్ చూస్తున్నట్టుగా అనిపిస్తుంటుంది మీ అంటే చాలా అనుకున్నట్టుగానే అండి. మనకు లంగ్స్ ప్రాబ్లమ్స్లో ఇప్పుడు జాగ్రత్తగా, అంటే ప్రాబ్లీ ఇంకొక 10 సంవత్సరాలు 2035లో మళ్ళీ మాట్లాడుకుందాం. అప్పుడు కూడా ఓకే 10 yearsలో 2 మేజర్ లంగ్ ప్రాబ్లమ్స్ చాలా ఎక్కువ అవబోతున్నాయి. ఒకటి వచ్చి ఇంటెస్టిషియల్ లంగ్ డిసీజ్ ILD అనేది, 2 వచ్చి స్లీప్ యాప్నియా గురక ప్రాబ్లం. ఈ 2 చాలా ఎక్కువ అవబోతున్నాయి. ప్రాబబ్లీ ప్రపంచానికే ఇండియా క్యాపిటల్ అవబోతున్నది ఈ 2 ప్రాబ్లమ్స్కి, ILDస్కి. సో ఈ ILDస్ వల్ల కామన్ సిమ్టమ్ వాళ్ళకి ఏముంటుందంటే దగ్గు, రెండోది వచ్చి నడుస్తున్నప్పుడు ఆయాసం వస్తుంటుంది. ఓకే, సో ఈ 2 ప్రాబ్లంలు ఉంటే మాత్రం ఇది డెడ్లీ కాంబినేషన్. థర్డ్, ఒక్కొక్కసారి మీకు దగ్గుతో పాటు అది పొడి దగ్గు అయినప్పటికి కూడా చిన్నపాటి బ్లడ్ రావచ్చు. దిస్ ఇస్ ఎ వెరీ వెరీ డేంజరస్ సైన్, లోపల ఏదో మేజర్ ఇష్యూ ఉన్నట్టు అనమాట. సో దాన్ని కూడా మీరు నెగ్లెక్ట్ చేయడానికి వీల్లేదు. అండ్ దెన్ ఇంకా స్లీప్ యాప్నియా ఎప్పుడైతే ఈ గురక ప్రాబ్లం దీర్ఘకాలికంగా మనం ట్రీట్ చేయకుండా ఉంటామో, సో వీళ్ళకి ఏమవుతుందంటే వీళ్ళకి సివియర్ యాసిడ్ రిఫ్లక్స్ డెవలప్ అయ్యి దానివల్ల వాళ్ళకి దీర్ఘకాలికమైన దగ్గు వచ్చే అవకాశం ఉంటుంది. కాబట్టి దీన్నంతా కూడా జస్ట్ కాఫే కదా అని నెగ్లెక్ట్ చేయొద్దండి. దీని వెనకాల ఎంతో సైన్స్ ఉంది. సైంటిఫిక్గా స్ట్రాటజిక్గా అప్రోచ్ అయ్యి జాగ్రత్తగా హ్యాండిల్ చేస్తే మీ యొక్క క్వాలిటీ ఆఫ్ లైఫ్, బికాస్ ఇప్పుడు మనం ఎక్కడ మాట్లాడాలన్నా లేకపోతే ఎక్కడ ఇంటరాక్ట్ అవ్వాలన్నా కానీ దగ్గు వస్తుంది అనుకోండి, చాలా ఇబ్బంది ఉంటుంది. సో ఆ ఇబ్బందిని ఫేస్ చేయకుండా సో మంచి క్వాలిటీ ఆఫ్ లైఫ్ లీడ్ చేయొచ్చు. చాలామంది సైలెంట్గా ఉంటే ఏం దగ్గు రాదు, మాట్లాడుతుంటే వస్తుంది, గట్టిగా అరిస్తే వస్తుంది అంటారు. అది కూడా ఒక సో ఇది వన్ ఆఫ్ ద వెరీ ఇంపార్టెంట్ సైన్ ఫర్ ఏమంటారు ఆస్తమా అండి. సో ఇలాగ మాట్లాడుతున్నప్పుడు లేకపోతే సడన్గా ఎవరో జోక్ వేస్తారు, నవ్వు స్టార్ట్ అవుతుంది, నవ్వు తర్వాత దగ్గు వస్తుంది. సో ఇది కూడా దిస్ సేస్ దట్ లోపల లంగ్స్ అస్తమాకు గురవుతున్నాయి అనేసి గుర్తించాలి. సో అంటే 100% అని కాదు, అట్లీస్ట్ 90% ఆఫ్ టైమ్స్ ఇటువంటి పేషెంట్స్కి అండర్లయింగ్ అస్తమా ఉండే అవకాశం ఉంటుంది. మీ అస్తమాని డయాగ్నోస్ చేసి కరెక్ట్ మందులు వాడితే అది తగ్గిపోతుంది. లంగ్స్ హెల్త్ని నిర్ధారించే పరీక్షలు ఏంటంటారు? ప్రీ కోవిడ్, పోస్ట్ కోవిడ్ అండి. అంటే 5-6 years బ్యాక్ ఏమైపోయిందంటే ఎక్స్రే బేసిక్ ఇన్వెస్టిగేషన్ అయ్యేది. దాని తర్వాత ఏంటంటే సిటీ స్కాన్ లాంటిది ఏమైనా రాసామంటే వెరీ రేర్గా, అంటే మాలాంటి కార్పొరేట్స్లోనే ఏమవుతుందంటే 3 రాసినామంటే 1 చేయించుకొని వచ్చేవాళ్ళు. కానీ ఇప్పుడు అవేర్నెస్ బాగా పెరిగిపోయింది. కోవిడ్ తర్వాత ఓకే సిటీ స్కాన్ రాయడానికి మాకు ఏంటంటే నెంబర్ ఆఫ్ సిటీ స్కాన్స్ అవైలబుల్ ఇన్ ద బోత్ ఇన్ 3-tier cities అండ్ 2-tier cities కూడా చాలా ఎక్కువ ఉన్నాయి. అండ్ దెన్ కాస్ట్ ఆఫ్ సిటీ స్కాన్ కూడా బాగా తగ్గింది. అండ్ ద క్వాలిటీ ఆఫ్ ఇమేజింగ్, ఎగ్జాంపుల్ ఒక 2 వారాలు ఇబ్బంది పడుతున్న పేషెంట్కి ఎక్స్రే రాసి ఎక్స్రేలో ఏం తెలియలేదు అని తెలుసుకున్న తర్వాత మళ్ళీ సిటీ స్కాన్ రాసేదానికన్నా కూడా మనం స్టెత్తో విన్నప్పుడు కొన్ని పర్టికులర్ సైన్స్ ఉంటాయి. అంటే స్క్వీక్స్ అంటారు, వీజింగ్ అంటారు, లేకపోతే క్రెపిటేషన్స్ అంటారు. ఇది ఒక్కొక్కటి వీజింగ్ అనుకోండి ఆస్తమా, స్క్వీక్స్ అనుకోండి
పిజన్ ఎక్స్పోజర్, అంటే పావురాలు ఎక్కడన్నా వాళ్ళ ఇంటి చుట్టూ ఉన్నాయనేసి అనమాట. ఇది మనకు స్టెత్లో క్లూ వచ్చేస్తుంది అనమాట. అంటే అవి ఎలా ఉంటాయి ఆ సౌండ్స్? క్విక్స్, అంటే స్టెత్లో వినబడుతుంది, బయటకు వినబడు, దగ్గుతో వినబడు. సో ఇలాంటివి మాకు డయాగ్నోస్టిక్ క్లూస్ అనమాట. సో దాన్ని ఎక్స్రే చేయడానికన్నా కూడా మాకు చూసి బెటర్ సిటీలో తెలిసిపోతుంది. కాబట్టి సిటీలో మళ్ళీ కొన్ని నార్మల్ ప్లెయిన్ సిటీ అంటారు, కొన్నిట్లో అయితే సార్కాయిడోసిస్ లాంటి జబ్బుల్లో కాంట్రాస్ట్ సిటీ అవసరమవుతుంది, కొన్నిట్లో పెట్ సిటీ అవసరమవుతుంది, కొన్నిట్లో ఐఎల్డి ప్రోటోకాల్ అంటారు. అంటే ఐఎల్డి ప్రోటోకాల్ అంటే ఆ సిటీ స్కాన్ రాసేటప్పుడు ఏం చేస్తామంటే వాళ్ళని మామూలుగా పడుకొని బోర్లు పడుకొని మళ్ళీ ఇన్స్పిరేటరీ స్కాన్స్ అంటారు, ఎక్స్పిరేటరీ స్కాన్స్ అంటారు. అంటే బాగా బ్రెత్ తీసుకున్నప్పుడు స్కాన్ చేయడం, బాగా బ్రెత్ పూర్తిగా వదిలేసినప్పుడు స్కాన్ చేయడం, ఇలాగా వేరియస్ పద్ధతులు రేడియాలజీ ఇన్వెస్టిగేషన్స్. 2 పల్మనరీ ఫంక్షన్ టెస్ట్, అంటే స్పైరోమెట్రీ అంటారు, అంటే లంగ్స్ ఎంత ఫంక్షన్లో ఉన్నాయి, డిఎల్సిఓ అంటారు, ఫీనో అంటారు. ఇవన్నీ ఏంటంటే ప్రీ కోవిడ్ చాలా తక్కువగా ఉండేది, ఇప్పుడు చాలా విరివిగా అవైలబిలిటీ ఉన్నాయి. ఈ పద్ధతుల ద్వారా మనం ఎవాల్యుయేట్ చేయడం. ఇంకొక చిన్న టెస్ట్ 6 minute వాక్ టెస్ట్ అంటారు, అంటే 6 minutes నడిచి ఎంత దూరం నడవగలుగుతున్నాం, ఆ టైంలో ఆక్సిజన్ ఎలా ఉంది, హార్ట్ రేట్ ఎలా ఉంది అని తెలుసుకోవడాన్ని 6 minute వాక్ టెస్ట్ అంటారు. ఇటువంటి టెస్టులు చేయడం వల్ల అండర్లయింగ్ ఏమైనా మేజర్ ప్రాబ్లం ఉందా అనేది మనకు తెలుసుకొని దాన్ని ట్రీట్ చేయడం జరుగుతూ ఉంటుంది. ఈ రోజుల్లో హెల్త్ కాన్షియస్గా ఉంటున్నారు కొంతమంది, అంటే శ్రద్ధ తీసుకునే వాళ్ళు బాగానే తీసుకుంటున్నారు. ఆ డీప్ ఇన్హలేషన్, ప్రాణాయామం, బాగా ఊపిరి గట్టిగా పీలవడం, ఇలాంటి ఒకవేళ ఎయిర్ క్వాలిటీ బాగా లేని చోట్ల చేస్తే ఇంకా ప్రాబ్లమ్స్ పెరిగే రిస్క్ ఉందంటారా? అంటే సైంటిఫిక్గా మాట్లాడాలనంటే, సో ఎంత యాంబియంట్ ఎయిర్ పొల్యూషన్ ఉంటుందో అంత లోపలికి వెళ్తే ప్రాబ్లమే. కానీ నో ఎక్సర్సైజ్ ఓకే కన్నా కూడా మనకు కొంత ఎక్సర్సైజ్ చేసుకోవడం చాలా ఇంపార్టెంట్. ప్రాణాయామం ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. ఓన్లీ ప్రాబ్లం ఏంటంటే ఈ లంగ్ ప్రాబ్లం, దీర్ఘకాలికంగా ప్రాబ్లమ్స్ ఉన్నవాళ్ళు విపరీతంగా కపాలభాతి లాంటివి చేస్తూ ఉంటారు, అంటే ర్యాపిడ్ బ్రీతింగ్ ఎక్సర్సైజ్ అని అంటారనమాట. అవి చేయడం మంచిది కాదు. దానివల్ల ఇంకొద్దిగా కొత్త ప్రాబ్లమ్స్ తెచ్చుకున్నట్టు అవుతుంది. ఒక్కొక్కసారి వాళ్ళకి బ్లబ్స్ అనేటివి చిన్న బుడగలు ఉంటాయి లంగ్స్లో, అవి పగిలే అవకాశం కూడా ఉంటుంది. దానివల్ల ఎమర్జెన్సీ అయ్యే సిచ్యువేషన్ ఉంటుంది. కాబట్టి వీ డోంట్ రికమెండ్ యాజ్ అన్ ఎక్స్పర్ట్స్, ఇఫ్ లంగ్ ప్రాబ్లం లోపల సీరియస్ ప్రాబ్లం కానీ ఎంఫసీమా అండ్ ఐఎల్డి విత్ సమ్ అమౌంట్ ఆఫ్ బుల్లస్ సిస్ట్ లాంటి ఉంటే మాత్రం వీ డోంట్ రికమెండ్ సచ్ ఏ విగరస్ ఎక్సర్సైజ్ అండి. దగ్గినప్పుడు బాగా సివియర్గా వాళ్ళు స్ట్రెయిన్ అయితే బ్లడ్ స్ట్రీక్స్ కనిపించడం కామనే కదండి. ఇంకా బ్లడ్ కనుక కొంచెం మరీ ఫ్రెష్గా ఎక్కువగా కనిపించిందంటే చాలా సీరియస్ ప్రాబ్లం అంటారా? అంటే ఇక్కడ మనం గుర్తుపెట్టుకోవాలి, బ్లడ్ కనబడడం అనేది సీరియస్ ఇష్యూ. ఏ విధంగా ఒక్క చిన్న జీర పడినా కానీ బెటర్ టు బీ కాషియస్ రేదర్ దాన్ రిగ్రెట్ లేటర్ ఆన్ అనమాట. సో కామన్ రీజన్స్ చూసినప్పుడైతే క్రానిక్ బ్రాంకైటిస్ ఇన్ఫెక్షనే ఫస్ట్ కామన్. కానీ ఎప్పుడైతే అది 1-2 రోజులు సెట్ కాకుండా, యాంటీబయాటిక్ కూడా సెట్ కాకుండా అది కంటిన్యూ అవుతున్నదని అంటే అప్పుడు అండర్లయింగ్ లంగ్ క్యాన్సర్ ఉండే అవకాశం ఉంటుందని గుర్తుపెట్టుకోవాలి. ఈ లంగ్ క్యాన్సర్ మీరు అందరూ గుర్తుపెట్టుకోవాల్సింది అంటే, లంగ్ క్యాన్సర్కి వచ్చే కొద్దికి స్టేజ్ 1, స్టేజ్ 2లో డయాగ్నోస్ అయిందంటే మీకు క్యూర్ రేట్స్ 80% వరకు ఉంటాయి. స్టేజ్ 4లో డయాగ్నోస్ అంటే మీరు 8 monthsలో చనిపోయే అవకాశం ఎక్కువ ఉంటుంది. కాబట్టి స్టేజ్ 1, స్టేజ్ 2లో అంటే ఎర్లీగా మీకు అటువంటి సిమ్టమ్స్ ఏమైనా కనబడినాయంటే, పర్టికులర్గా మీ వెయిట్ లాస్ అంటే ఆకలి తగ్గింది, బరువు తగ్గింది, అండ్ దెన్ మీ దగ్గు తగ్గట్లేదు, కొంచెం దగ్గినప్పుడు రక్తం పడుతుంది అని అంటే ఎంత ఎర్లీగా మీరు చెక్ చేసుకుంటే అంత మంచిది. రీసెంట్ టైమ్స్లో లంగ్ క్యాన్సర్, టీబీ ఇన్సిడెంట్స్ కూడా బాగా పెరిగాయని వింటున్నామండి, నిజమేనా? యా, మా ట్రెండ్ అండి. అంటే ఇప్పుడు ఐఎమ్ ఇన్ ద ఫీల్డ్ క్లోజ్ టు అరౌండ్ 30 years అని అనుకోండి. ఈ 30 years జాగ్రత్తగా గమనిస్తే, ఈ 30 yearsలో ఏమైంది, మేము చదువుకునే రోజుల్లో 98 ఆ ప్రాంతంలో, సో మేము లంగ్ క్యాన్సర్ పేషెంట్ చూసామంటే వాడు ఖచ్చితంగా అంటే 100 మందిని చూస్తే ఆల్మోస్ట్ 95 members స్మోకర్స్కి ఉండేవాళ్ళు. ఈరోజు అటువంటి పరిస్థితి లేదు. ఈరోజు 100 మంది లంగ్ క్యాన్సర్ పేషెంట్స్ చూస్తా అంటే ఓన్లీ 20 to 30 members స్మోకర్స్ ఉన్నారు, మిగతా 70 members నాన్ స్మోకర్స్ ఉన్నారు. దీనికి కారణమే మన ఇండోర్ ఎయిర్ పొల్యూషను అండ్ దెన్ అవుట్డోర్ ఎయిర్ పొల్యూషన్ అనమాట. సో కాబట్టి ఇర్రెస్పెక్టివ్ ఆఫ్ యువర్ స్మోకింగ్ స్టేటస్, సో క్రానిక్ ఇష్యూస్ నడుస్తున్నప్పుడు ప్లీజ్ దయచేసి నెగ్లెక్ట్ చేయొద్దండి. ఎందుకంటే ఒక్కసారి ఆ స్టేజ్ 2 నుండి స్టేజ్ 4 అయిందనుకోండి, సో మళ్ళీ మనం ఎంత మంచి మందులు పెట్టుకున్నా కానీ మనం ట్రీట్ చేసుకోలేం. 2 టీబీ. ఈ 25 years బ్యాక్ ఏమైంది, అది
ఏ టీబీ కన్నా కానీ మనం జస్ట్ నార్మల్ మందులు ఇస్తే, టీబీ మందులు ఇస్తే 6 మంత్స్కి సరిపోయేది. కానీ ఇప్పుడు ఏమైంది, ఆల్మోస్ట్ 100 మందిలో 10 నుండి 15 మందికి ఏమవుతుందంటే మొండి రకమైన టీబీ, అంటే ఎండిఆర్ టీబీ అంటారు, మల్టీ డ్రగ్ రెసిస్టెంట్ టీబీ అంటారు. అంటే టీబీ మందులు విరివిగా వాడేసి కరెక్ట్ డెసిషన్ లేకుండా, కరెక్ట్ డయాగ్నోస్ లేకుండా ట్రీట్మెంట్ తీసుకున్న వాళ్ళు ఎక్కువయ్యి ఈ 15% దాకా మొండి రకమైన టీబీ బారిన పడుతున్నారు. ఈ మొండి రకమైన టీబీకి రెగ్యులర్ మందులు పనిచేయవు. మీరు జాగ్రత్తగా ట్రీట్ చేసుకొని కరెక్ట్ డయాగ్నోస్తో మీరు ట్రీట్మెంట్ తీసుకుంటే రఫ్లీ అరౌండ్ 1 ఇయర్, 1.5 ఇయర్ కూడా మందులు వాడాల్సిన అవసరం ఉంటుంది. సో ఎక్స్పర్ట్ కేర్ తప్పితే నార్మల్ కేర్ మాత్రం చూస్ చేసుకోవద్దండి. తరచూ శ్వాస సంబంధ సమస్యలు, లంగ్ ప్రాబ్లమ్స్కి గురయ్యే వాళ్ళకి డైటరీ చేంజెస్ కూడా సజెస్ట్ చేస్తుంటారా? కొంతవరకు డైరీ ప్రోడక్ట్స్ అవాయిడ్ చేయడం బెటర్ అంటారా? ఏం చెప్తూ ఉంటారు? సో జనరల్గా మనకు తెలిసిన డైట్ విషయంలో వస్తే, సో చల్లటివి తినకూడదండి. అంటే ఎవరైతే దీర్ఘకాలిక లంగ్ ఇష్యూస్ ఉన్నాయో చల్లటివి, పుల్లటివి, ఎక్కువ మసాలా ఉన్న ఐటమ్, పొట్ట నిండా తినడం అనేది మంచి పద్ధతులు కాదు. జనరల్గా పీపుల్ కామన్ మిస్టేక్ ఏం చేస్తా అంటే అలా తింటారు 9 గంటలకి, 9:30కి పడుకొని నిద్రపోతారు. లేదంటే 11 తింటారు, 11:30కి పడుకుంటారు, ఇమీడియట్గా పడుకుంటారు. అది మంచి పద్ధతి కాదు. సో దీర్ఘకాలికంగా మీ హెల్తీగా ఉండాలంటే అట్లీస్ట్ 2.5 అవర్ నుండి 3 అవర్స్ గ్యాప్ పెట్టండి. పెట్టినట్లయితే మీరు తిన్నది కాస్త కిందకు వెళ్తుంది, అండ్ వెళ్ళినప్పుడు పడుకున్నప్పుడు పైకి తన్నకుండా కాపాడుకోవచ్చు. అంటే యాసిడ్ రిఫ్లక్స్ వల్ల ఏమవుతుందంటే ఫుడ్ అంతా కూడా నిద్రలో వెళ్ళి లంగ్స్లో కూర్చుంటున్నది. సో అది మైక్రో యాస్పిరేషన్స్ అంటారు. ఎప్పుడైతే మైక్రో యాస్పిరేషన్స్ జరుగుతూ ఉంటాయో దీనివల్ల దీర్ఘకాలిక లంగ్ ప్రాబ్లమ్స్ లైక్ క్రానిక్ పల్మరీ ఫైబ్రోసిస్ అంటారు. ఎప్పుడైతే ఈ ఫైబ్రోసిస్ ఏర్పడుతుందో మీరు తల కింద పెట్టి తపస్సు చేయండి, మీ లంగ్స్ మంచివి కాదు. సో కాబట్టి దాన్ని ప్రివెంట్ చేయాలంటే మాత్రం ఇటువంటి డైటరీ మెజర్స్ ఖచ్చితంగా తీసుకోవాలి. ఈ డైటరీ మెజర్స్ కరెక్ట్గా లేవని అంటే మాత్రం మీ లైఫ్ స్టైల్ మంచిగా లేకపోతే మీరు చాలా సఫర్ అవ్వాల్సిన అవసరం ఉంటుంది. ఓకేనండి డాక్టర్ విజయ్ కుమార్ చెన్నంశెట్టి గారు, లంగ్ హెల్త్ కాపాడుకోవాలంటే ఇన్ జనరల్గా ఎలాంటి మెజర్స్ తీసుకోవాలి, మానని దగ్గును ఎప్పుడు సీరియస్గా తీసుకోవాలి, లంగ్ ప్రాబ్లమ్స్లో రకాలేంటి, నిర్ధారించే పరీక్షలేంటి, ట్రీట్మెంట్స్లో వచ్చిన కొత్తదనాలేంటి, అండ్ టీబీ, క్యాన్సర్ లాంటివి ఎందుకు ఎంతగా పెరిగిపోతున్నాయి, అండ్ అసలు అందరికీ ఎలాంటి అవగాహన ఉండాలి, ఈ వివరాలన్నీ చాలా క్లియర్గా తెలియజేసినందుకు థ్యాంక్స్ అలాట్ అండి. థ్యాంక్స్ మాధవి గారు.